까꿍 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 안녕 헬로 하이 갑자기 이 인사가 바이가 아닌 하이라면? 두둥 아니야 내가 아까 너무 급하게 종료해야 되는 일이 있어가지고 너무 뭔가 틈도 안 주고 인사해버리는 것 같아서 끊어버리는 것 같아가지고 인사하러 왔어 인사하러 왔어 아 내가 사실 맘먹으면은 뭐 더 할 수 있어 더 할 수 있지만은 내일 늦게 잤으면 좋겠어서 오늘은 좀 빨리 자라고 할 거야 헐, 내일 나비 탄생 100일이야 또? 나비 탄생 100일? 아 진짜로? 아니 우리가 아직 100일이 안 됐다며 비비지가 비비지가 아직 100일이 안 됐다고 하지 않았나? 어떻게 나비가 벌써 100일이 되지? 오늘? 오늘 100일 어머 방금 툭소리 레전드 아 데뷔 전에 이름을 드렸군요 아 나비가 나비 데뷔가 먼저 나비가 선배님이시나 봐요 밥밥보다? 어 잠깐만 이 사람들 약간 꼰대 기질이 좀 있는 것 같은데 우리가 선배네 막 이러는데 우리가 선배야 우리가 선배입니다만 어 응응 우리가 선배야 아 그렇네요. 아 그런 비비지는 2월 9일이구나. 그 이름 나왔을 때가 그게 아니네. 기사 발표하고 막 그랬던 거는 작년 9월인가 10월인가 그렇죠. 그 비비지 탄생은 좀 됐잖아, 그치? 어쩐지 좀 너무 좀 비비지로서 한 건 좀 많은 것 같은데 이렇게 그래 선배가 아니실까? 그래 기사는 10월 5일이었구나 선배 선배 하세요 선배 뭐 나는 2015년 1월 16일 데뷔인데 이제 또 어디로 따지면 또 2016년 또 1월 며칠에 23일인가? 뭐 1년 또
느리니까 또 그렇게 따지면은 또 내가 또 빠르신 애가 또 이번에는 덱들이 선배 하세요. 양보해 드립디다. 근데 이런 경우가 있는 게 좀 신기하다. 그렇네. 우리 앨범 나오는 것보다 팬덤명이 먼저 나왔구만. 암튼 100일 축하드려요. 나의 아름다운 나비. 오우 오우 날개를 활짝 펴고 세상을 자유롭게 날 거야. 100일 축하송? 자기야, 우리 100일인데 점심 뭐 먹을까? 백반 먹어야지. 뭐 별 수 있나? 백반을 먹어야지. 가정식 백반. 날갯짚 100일차. 곧 라이트 형제가 발견한 비행기 마냥 날 수 있어. 아, 그건 좋지 않나? 그거는 날지 못했나? 백설기도 괜찮지. 백설기는 안 돼야 하는데 백설기도 나쁘지 않아. 백반 말고 파스타 먹어. 백 무슨 파스타 없나? 근데 오늘 갑자기 급 추워져가지고 나갈 때 방심하고 나가면 안 되겠더라. 그치. 요즘 더워가지고 계속 반팔 입고 나갔는데 오늘 문을 살짝 환기를 시켰는데 너무 추워가지고 깜짝 놀랐어. 아, 백숙도 좋아. 파스타 100인분을 먹을 거면 그냥 유튜브로 하는 게 낫지 않을까? 우리 애기 따뜻하게 다녀. 아프면 안 돼. 알았어. 안 아플게. 언니 나 잠잘 건데 노래 불러줘. 무슨 노래 불러줄까? 뭔 노래 불러줄까? 무지야, 내일 뭐 해? 나 내일 머리 감을 거야. 나 내일 아침에 일어나서 머리 감고 싶어. 아침에 일어나서 가장 먼저 할 일, 머리 감기. 히히. 백예린님 번이? 아, 이거 뭐였지? I am your bunny. 짜라라라. 많이 들었어서 아는 노래라 생각했는데 조금 생각이 안 나서 들어보고 싶어. 그냥 이 버전을 듣는 게 나을 것 같아요. 아, 너무 달달하다.
What's the song? It's Bunny. 백예린님의 버니라는 노래. 아, 해도 이거는 이거는 기타 쳐줘야 되는데 이번 12월엔 쳐줄 수 있을라나 모르겠다. 내가 원래 작년 12월에는 꼭 기타 치면서 불러주고 싶었던 노래였는데 저의 처참한 기타 실력에 제가 부를 수 없었어요. 헤더는 아직까지도 계속 엄청 좋아하는 노래예요. 근데 이 노래는 밤에 듣는 거 좋아하니까 지금 들을래. 이거는
was pretty. You gave your sweater just polyester, but you look like her better. Wish I were Heather. 모두 마지막 단어를 안 하고 끝내는 그 간지러운 노래 중 하나. 제 좋아하는 노래. 오랜만에 불렀네. 이거 한창 너무너무 좋아했을 때 맨날 듣고 맨날 불렀는데. 아, 디즈니 OST도 언젠가 제대로 한번 부르고 싶기는 해요. 사실 데뷔 초 때 한 소절 막 부르고 이런 거 이후로 제대로 부른 적이 없어가지고. 뉴싱 브루노 마스. 아, 지금 이 새벽에 부를 수 있는 브루노 마스님의 노래가 과연 Give me that, give me that, give me that, that's your treasure. 어차피 뭐 흥얼거리겠지만은. 제가 근데 아는 노래가 많이 없기는 한데. 이 노래가 괜찮나? 전혀 모르겠다. 아, 제가 아는 노래는 이 노래밖에 몰라요, 저는. 익스펙션 언니 목소리랑 너무 잘 어울릴 것 같아요. 저는 근데 이 노래밖에 몰라요. 그 베르사체 언더 플로어밖에 모르는데. 역시 굿바이 인사가 아니라 하이 인사였다고? 아니야, 2시 반 안 넘길 거야.
아 근데 좀 그렇다. 안 되겠다. 가사가 다소 얌전하지 않네요. 그러니까 the lyrics are 그쵸. 지금 근데 잔잔한 노래만 내가 틀어볼게. 그리고 지금 못 부르는 노래도 너무 많을 것 같아서 BGM으로 깔거나. 아 진짜 예전에 에드시런님 노래 올려준 거 너무 좋았는데 불러주면 안 돼? 아 그 노래 알겠어요. 그 전에 이거가 먼저 있었어서. 이거 낮은 걸로 해야겠다. 에드시런님 노래가 뭐였지? Thinking Out Loud. 세상에 사라지길 바랬어. 세상이 너무 깜깜해 매일 밤 울던 날. 차라리 내가 사라지면 마음이 편할까. 모두 날 바라보는 시선이 너무나 두려워. 아름답게 아름답던 시절을 난 아파서 사랑받을 수 없었던가. 너무나 싫어서 엄마는 아빠는 다 난 바라보는데 마음은 그런 게 아닌데 자꾸만 물어만 가. 어떡해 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 어떡해. 는 알죠. 내가 이거를 불렀기 때문에 모르면 바보야. 미리 말하면 이거를 저의 노래 실력이라고 생각하신다면 전 슬퍼요. 알겠죠? 저의 다소 그냥 허밍이라고 생각하고 그냥 여러분들이 불러달라고 해주신 거에 흥얼흥얼거리는 거라고만 생각해주시면 감사하겠습니다.
can sweep off of her feet. And I can sweep off of her feet. They almost remember the taste of my love. 이게 낫지?
Love Yourself. Love Yourself는 맞아요. 그 한동안 연습 많이 했었던 노래인데 16년도 추억. 그렇죠. 아, 제가 노래 부르느라 위에 있는 댓글 아무것도 못 봤네. 뭐 많이 지나갔겠죠? 이렇게 20분 인사한다는 V앱이 한참 지나버렸네. 다들 졸리면 슬슬 인사할까요? 3시까지는 해버릴까? 아니야, 3시 전에만 인사하자. 이렇게 3시까지 해버리네. 그래, 난 맨날 이러지. 그래, 오늘의 당신들의 패턴을 이상하게 만들어버리고 내일까지도 늦게 자게 해버리는 게 나의 목표야. 아니요, 너무 안 졸려요. 나 지금 낮 2시야? 그래? 알겠어. 나 진짜 댓글 안 봤어. 도망가자를 불러달라는 글 있는데, 도망가자는 이렇게 허밍으로라도 제가 완전 음치가 될 수가 있어가지고, 제가 옛날에 한번 노래가 너무 좋아서 따라 불러봤거든요. 근데 따라 부르기도 너무 어렵더라고요, 그 노래는. 도망가자, 어디든 가야 될 것만 같아. 으르르르르 나 온 것 같아. 으르르르 나를 같이 오자. 너랑 있을게. 이렇게 손 내밀면 내가 잡을게. 있을게. 으르르르 어디를 간다 해도 우린 서로를 꼭 붙잡고 있으니 너라서 나는 행복해. 나라도
드르르 아, 맞춰줄래 너의 얼굴 위에 빛이 스며들 때까지 가보자 지금 나와 희재 근데 희재는 약간 반주 깔고 작정하고 부르면 좀 이상해지는데 다른 우리 위에 내리고 바람도 서로를 감싸게 했죠 우리 웃음 속에 계절은 오고 또 갔죠 바람에 흔들리는 머릿결 내게 불어오는 그대 향기 깊은 두 눈도 웃음소리도 모두 다 내 것이었죠 이런 사랑 이런 행복 쉽다 했었죠 이런 웃음 이런 축복 내게 쉬울 리 없죠 눈물조차 울음조차 닿지 못한 나 정말로 난 내가 그대 떠나가는 그 순간도 나를 걱정했었나요 무엇도 해줄 수 없는 내 맘 앞에서 그대 나를 떠나간다 해도 난 그대 보낸 적 없죠 여전히 그대 이을 테니 이런 행복 쉽다 했었죠 이런 웃음 이런 축복 여기를 잘 모르겠네 눈물조차 울음조차 닿지 못한 나 정말로 울면 내가 그대 보내준 것 같아서 그대 떠나가는 그 순간도 나를 걱정했었나요 무엇도 해줄 수 없는 내 맘 앞에서 그대 나를 떠나간다 해도 난 그대 보낸 적 없죠 기다림으로 사랑했는지 얼마나 근데 이거는 옛날부터 진짜 조금 불러주기를 바라셨던 팬분들이 있던 것 같아서 제가 뭐 연습실에서 마이크 들고라도 아니면 가볍게 녹음해서라도 뭐 각 잡고 커버는 아니지만은
사클이라도 만들어서 나중에 올려줄게요. 희재는 항상 이렇게 뭔가 브이앱에서나 이렇게 부르기 한 소절 부르기엔 좀 빡세서 나중에 이렇게 딱 일어서서 낮 시간에 제대로 부를 수 있을 때 한번 해서 불러서 이건 약속. 너였다면 어떨 것 같아. 이런 미친 날들이 내 하루가 되면 말야. 너도 나만큼 혼자 부서져본다면 원했을까. 가슴이 시린 듯 나릇나릇 우진과 얼마나 너를 원하고 있는지 좋은 사람. 맞아, 이것도 한번 해준다 했는데 이거는 근데 그 벌스랑 후렴 키가 너무 차이가 심해서 반주 있게 부르기가 힘들어요. 이건 막 불러야 돼. 뭐지 가사가? 오늘은 무슨 일인 거니 울었던 얼굴 같은 걸 그가 너의 마음을 아프게 했니 나에겐 세상 제일 소중한 너인데 자판기 커피를 내밀어 그 속에 감춰온 내 맘을 담아 고마워 오빠 너무 좋은 사람이야 그 한마디에 난 웃을 뿐 혹시 넌 기억하고 있을까 내 친구 학교 앞에 놀러왔던 날 우리들 연인 같다 장난쳤을 때 넌 웃었고 난 밤치 세웠지 하고 이제 키를 낮춰야 돼요. 네가 웃으면 나도 좋아 넌 장난이라 해도 널 기다렸던 날 널 보고 싶던 밤 내겐 벅차네 못 가득한데 나는 혼자여도 괜찮아 널 볼 수만 있다면 늘 너의 뒤에서 늘 널 바라보는 그게 내가 가진 몫인 것만 같아 내가 한동안 그 네가 웃으면 나도 좋아 이 말을 많이 써가지고 누가 자꾸 그렇게 댓글 달 거면 그 노래 불러달라고 그래서 내가 알겠어 해가지고 약속했던 기억이 나 맨날 새벽이었으면 좋겠대
무릎. 나 지친 것 같아. 이 정도면 오래 버틴 것 같아. 드르르르르르. 돌아가고 싶은 그리운 날들이 어울리나. 뭐너또정도 언니가 함께 해준 새벽이 내가 살면서 느낀 새벽 중 제일 좋은 것 같아. 세상에. 내가 2시 반은 진짜 잘 안 지키는 것 같은데, 원래 내가 그 00시는 좀 잘 지켜. 그리고 3시는 지켜. 아 근데 요즘 내가 늦게 자는데 어떡해. 아니 못 믿는데. 그래 뭐 묻지 못 믿지 마. 근데 내가 생각보다 나비들이 댓글 남겨주는 노래를 모르는 게 많다. 눈사람은 알긴 아는데 꽃잎이 번지면 꽃잎이 번지면 당신께도 새로운 봄이 오겠죠. 시간이 걸려도 그대 반드시 행복해지세요. 그 다음 말은 해줄 수 없어서 마음속에만. 뭐 음이 어려워요. 잘 모르겠어요. 멀리 배웅하던 길 여전히 나는 그곳에 서서 그대가 사랑한 이 계절에 오고 감을 봅니다. 아무 노력 말아요. 이렇게. 아, 다 이적 삼촌의 다행이다. 누가 이적 삼촌의 다행이다 불러주세요라 했는데 이적 선배님 다행이다. 그대를 만나고 그대의 머릿결을 만질 수가 있어서. 이건 이 뉘앙스를 따라야 된다고. 그대를 안고서 나른나른나른 숨을 쉴 수 있어서. 그대를 나른나른 이미 들면 눈물을 흘릴 수가 있어서 다행이다. 그대라는 아름다운 세상이 여기. 아 잠깐만 알겠어. 가사를 제대로 보고. 근데 저 이쪽 느낌의 발라드 노래방 가서 많이 부르긴 했어요. 보고 싶다 다행이다 취중진담 그거 키 올려서 많이 불러봤었어요. 모르지 않아요 이 노래는. 그대를 만나고 그대의 머릿결을 만질 수가 있어서. 그대를 만나고 그대와 마주보며 숨을 쉴 수 있어서. 그대를 안고서 이미 들면 눈물을 흘릴 수가 있어서 다행이다.
때라는 아름다운 세상이 여기 있어줘서. 근데 이거는 따라하면서 부르는 게 더 잘 불러지는 것 같아. 거친 바람 속에도 젖은 지붕 밑에도 홀로 내팽개쳐져 있지 않다는 게. 지친 하루살이와 고된 살아남기가 행여무의비한 일이 아니라는 게. 언제나 나의 곁을 지켜주던 그대라는 놀라운 사람 때문이라는 거. 그대를 만나고 그대와 나눠 먹을 밥을 지을 수 있어서. 그대를 만나고 그대의 저린 손을 잡아줄 수 있어서. 그대를 안고서 되지 않은 위로라도 할 수 있어서 다행이다. 그대라는 아름다운 세상이 여기 있어줘서. 잘하죠. 끝날 때 끝나지 않는다고. 그럼 이건 이 루틴으로 끝나지 않게 4시 반까지 할 수 있어. 다행이다만. 이러고 계속 거친 바람 속에도 이렇게 계속 하면 돼. 나는 약간 지금은 댄스곡은 안 부를 생각이라서. 취중진담? 취중진담은 제가 키 높여서 많이 불렀었어요. 그래서 이거는 내가 음을 어느 정도 명확히 알고 있을 거야. 아마도. 그래 난 취했는지도 몰라 실수인지도 몰라 아침이면 까마득히 생각이 안 나 불안해할지도 몰라 하지만 꼭 오늘 밤엔 해야 할 말이 있어 약한 모습 미안해도 술김에 하는 말이라 생각지는 마 언제나 네 앞에 서면 준비했었던 말도 왜 난 반대로 말해놓고 돌아서 후회하는지 이젠 고백할게 처음부터 너를 사랑해왔다고 이렇게 널 사랑해 어설픈 나의 말이 촌스럽고 못 믿어도 그냥 하는 말이 아니야 두 번 다시 이런 일 없을 거야 아침이 밝아오면 다시 한번 널 품에 안고 사랑한다 말할게 널 사랑해. 그렇네. 너무 그거 같네. 그 너무 그 회식 브이앱 같네요. 조용하겠습니다. 자. 나 진짜 3시에는 인사한다. 우리 3시까지야. 그러면은
근데 슬슬 아까 기억의 습작이 아까 있었는데 그 노래가 내가 뭔지 사실 잘 몰라서 들어요. 아 버틸 수 없다고 그게 너의 마음 속으로 들어가 볼 수만 있다면 철없던 나의 모습이 올 만큼 의미가 될 수 있는지 그거구나. 맞아. 나도 이제 좀 졸리긴 해. 좋다. 다 같이 졸려져서. 아까부터 졸린 사람들 의견 무시하기. 좋다. 이제 다 같이 졸려져가지고. 다들 이제 좀 슬슬 졸리지? 아, 왜 그래? 나 아까 딱 잔잔하게 했는데 갑자기 너무 노래방이 된 것 같아. 그치? 우리 다시 약간 자장가, 진짜 자장가 노래가 뭐가 있지? 자장가 노래는 엄마가 섬 그늘에 굴 짜러 가면 아기는 이 노래는 좀 그렇게 기분 좋은 자장가가 아닐 수도 있으니 솜씨바가 너무 슬퍼. 그치 나도 너무 슬퍼. 엄마가 섬그늘에 굴 따러 간다는 거가 너무 슬펐어. 저는 10cm 선배님? 선배님의 굿나잇 노래 좋아해요. 나도 배터리도 이제 거의 없다.
진짜 굿나잇송이죠. 저는 요거 기타 반주가 엄청 좋아요. 하고 마지막 곡 하나만 노래 진짜 좋네. 마지막 곡은 아까도 이거 하나 보긴 했는데 저도 이 노래 뭔가 듣고 싶어가지고 요거 그대 그 밤에 작은 진짜 독보적으로 예쁜 예쁘다고 생각하는 목소리 제이리비님. 저는 원래 자기 전에 노래를 잘 듣지는 않아요. 딱 뭔가 안녕을 새벽에 안녕하기에 지금 뭔가 이걸 틀어야 될 것 같아. 이 노래 뭔가 졸리대. 성공했네. 안녕. 예원이 패턴 나비들이 방해한 거 아니냐고? 전혀 아니야, 진짜. 왜냐면은 내가 진짜 내가 패턴이 바뀌었는데 그 와중에 심심한 거를 다들 나비들이 놀아준 거야. 고마워. 내가 아니면은 괜히 막 딴 생각하고 더 심심하게 보낼 법한 새벽이었는데 많이들 재밌게 놀아줘가지고 별별 심리 테스트도 다 하고 이상한 얘기도 많이 했는데
좀 영양가 없는 얘기도 많았을 수도 있지만 나는 워낙 얘기를 많이 하니까는 그 중에 원하던 말만 쏙쏙 골라서 들었길 바라고 뭐 한 2시간, 3시간 남짓한 것 같은데 함께 시간 써줘서 고마워요. 내일도 이 시간에 자. 내일도 이 시간에 자. 오늘은 나도 조금 더 뒹굴대다가 잘게. 고마워. 나도 사랑해. 고마워. 나는 매번 진심이고 싶어. 둘도 없는 친구가 돼줘서 고마워. 어떻게 보면 내 주변 사람들 중에 날 제일 오래 본 사람들이라는 생각이 들어서 그런지 팬들이랑 얘기할 때 얘기거리도 많고 재밌고 해서 내가 많이 우는 것 같기도 하고. 암튼 잘 자고 내일 보자.